그러면 대략 이런 사이즈로 지금 탭바 스타일이 맞춰졌고요. 그 다음에 여기 탭바 페이지 안에 텍스트는 없애면 될 것 같고요. 리스트죠. 아이템이 음료 이미지와 제목과 음료 이름과 영문 이름 이렇게 해서 3개의 아이템이 들어가 있어요. 자, 그러면 방법은 리스트 뷰 위젯을 먼저 주고 로우 위젯을 주고 로우 위젯 안에 이미지 위젯 또 컬럼 위젯을 또 줘서 이름이 2개가 위치하도록 하면 될 것 같습니다. 자, 그대로 리스트 뷰를 넣어줍니다. 그 다음에 리스트 뷰 위젯 안에 이미지가 먼저 들어가는데 서클이죠. 서클 이미지 놓고 그러면 사이즈가 너무 크니까 한 50? 50은 너무 작죠. 60, 70 주고 그 다음에 컬럼을 또 주겠습니다. 컬럼을 주고 아니죠. 자, 서클 이미지를 로우로 감싸서 이 안에 컬럼을 줘야 되겠죠. 컬럼을 주고 텍스트를 2개를 위치시킵니다. 우선은 스타일을 잡기 전까지. 자, 그리고 리스트 뷰 위젯에 패딩을 줘서 간격을 좀 주도록 할게요. 20, 20 그리고 하단은 안 줘도 될 것 같고 그 다음에 이 로우 위젯 안은 이게 반복이 돼서 아이템이 출력이 될 거기 때문에 이 상태면 반복이 되면 붙어 있겠죠. 그래서 하단에 패딩 값을 한 15, 20 정도 줘도 될 것 같아요. 지금 아이템 간의 거리가 대략 20에서 25 정도 나오는 것 같고요. 그 다음에 얘는 그대로 두고 컬럼에 패딩을 줘서 좀 간격을 전체적으로 띄워줄게요. 15, 그죠? 이 정도만 주면 될 것 같고요. 그 다음 텍스트 폰트 스타일을 비슷하게 맞춰 주겠습니다. 너무 크죠? 자, 타이틀 라지로 주고 여기는 음료명 음료 영어로 네임 한국어니까 코리아 그 다음에 밑에는 네임 ENG English 그쵸? 그리고 얘는 스타일을 라벨 미디엄으로 줘보겠습니다. 라벨 스몰이 더 정확할 것 같아요. 자, 그리고 보면 우측 정렬이죠. 자, 그렇다면 이 텍스트를 감싸고 있는 컬럼에서 크로스 축을 이렇게 해주면 좌측 정렬이 되죠. 자, 됐습니다. 자, 그 다음에 이 자, 그 다음에 이 만들어 놓은 아이템이 데이터가 들어가서 반복이 돼야 됩니다. 반복이. 자, 로컬 데이터로 우선은 진행을 할 거기 때문에 앱 스테이트를 이용해 주도록 하겠습니다. 자, 그런데 자, 우리가 앱 스테이트 변수를 만들어서 이 아이템들에 연결을 해야 되는데 리스트형 아이템이겠죠. 변수가 리스트 아이템이기 때문에 다이나믹 칠드런을 리스트 뷰 위젯에 생성을 해야 돼요.
그런데 다이나믹 칠드런은 하나밖에 앱 스테이트 변수 한 개밖에 연결이 안 됩니다. 그런데 우리가 지금 필요한 변수 값은 3개죠. 자, 방법은 우리가 중국 강의에서 커스텀 데이터 타입이란 걸 배웠습니다. 그것을 이쪽에 적용을 해주도록 하겠습니다. 자, 3개의 아이템을, 자, 데이터 타입을 보죠. 이미지니까 이미지 패스고, 텍스트니까 스트링 해서 3개의 값이 필요하죠. 자, 커스텀 데이터 타입으로 이동해서 create new 데이터 타입을 누르고, 자, beverage menu items라고 커스텀 데이터 타입의 이름을 완성해 주겠습니다. 첫 번째는 대문자이죠. 하고 create, 자, field는 이미지가 나오죠. 소문자 시작으로 이미지, 그 다음에 이미지 패스, 그 다음에 생성을 해주고, 그 다음에 name 코리아, 얘는 스트링, name English 스트링 됐죠? 자, 데이터 타입을 커스텀 데이터 타입을 3개를 생성을 했고요. 그럼 이 데이터 타입을 이곳에서 관리를 해주게 됩니다. 그러면 결론은 앱 스테이트에서 얘를 데이터 타입으로 지정해주면 3개의 데이터를 한 그룹에 묶어서 생성해 줄 수 있습니다. 자, 가볼까요? 앱 스테이트에서 동일하게 beverage 메뉴 리스트 메뉴 아이템스 하고, 자, 데이터 타입에서 접근하는 방법은 커스텀 데이터 타입은 데이터 타입으로 지정해 주면 바로 나오죠. 선택하고, 그리고 아이템이 리스트형 목록형이니까 이것을 활성화하고 생성합니다. 자, 됐죠? 그리고 이쪽에 아이템들을 넣어주면 되죠. 값들을. 자, 더미 데이터는 제가 미리 10개 세트로, 메뉴 세트로 이미지, 한국 이름, 영어 이름 이렇게 준비를 해놨어요. 따라서 이것을 넣어주도록 하겠습니다. 자, 눌러보면 묶여있죠? 자, 빠르게 연결해 주겠습니다. 자, 더미 데이터 10개를 지금 만들었죠. 자, 얘를 이 리스트 뷰에 Generate Dynamic Children에 연결을 해주겠습니다. 자, 음료 레이지 비슷하죠? 이름도 메뉴 리스트로 해주고, 맥스 아이템은 10개밖에 안 되기 때문에 미설정해도 될 것 같고요. 여기서 앱 스테이트에서 커스텀 데이터 타입으로 만든 앱 스테이트 변수를 지정하고 연결을 해주면, 자, 연결이 됐습니다. 그리고 각각의 위젯에
generate dynamic children으로 가져온 데이터에 연결을 해주면 끝나겠죠. 자, 패스. 이미지는 패스해서 앱스테이트가 아니에요. 가져오고 있기 때문에 이쪽에서 접근을 해주고 데이터 스트럭처 필드 지정을 하고 이미지. 자, 연결됐고요. 그 다음 텍스트 연결을 하겠습니다. 한국 이름 연결됐고 영어 이름 자, 세 개 다 연결이 됐죠. 자, 컴포넌트가 준비가 됐죠. 다시 홈페이지로 이동을 해서 이쪽 탭바 페이지에 연결을 해주면 나타나는지 확인해 보겠습니다. 자, 탭바 페이지 첫 번째 전체 메뉴에 해당되는 탭바 페이지 선택을 하시고 위젯이 아닌 컴포넌트, 커스텀 컴포넌트 가면 저희가 만든 홀 메뉴 탭바가 보이죠. 자, 그러면 탭바 위젯 안에 또 탭바 위젯이 들어갔어요. 자, 작업이 끝났으니까 지금 현재까지의 작업이 된 상태에서 런 모드로 한번 확인해 보겠습니다. 자, 보면 탭바 위젯 안에 또 탭바 위젯이 들어가 있죠. 네, 데이터도 우리가 만든 커스텀 타입 데이터도 잘 연동이 되었고요. 자, 이번 시간은 여기까지 하고 다음 시간에는 현재 오더 페이지의 하단에 나오는 내비게이션 바하고 여기 컨테이너 모양의 메뉴바 이렇게 해서 또 수업을 진행하도록 하겠습니다. 자, 수고하셨습니다.